এনো মানে ই খরচ শেষ নি? পোস্টমর্টম খরচ জি, জি, জি। এটা হয়ে গেছে। এখন মানে কিতা লাগে? মানে ঘরো যাওয়ার লাগি গাড়ি ভাড়া ও অ্যাম্বুলেন্সর ভাড়া আছে। কেমন টাকা আছে? বর্তমানে তো ক্যাশ টাকা নাই, যা আছে অন্য খরচ খরচ তো। টোটালি কোনো টাকা নাই? টোটালি 700 টাকা আছে। আর মানে যাওয়াত কত খরচ? গাড়ি ভাড়া কত? গাড়ি ভাড়া মাত্র কত খরচ জানি না আমরা। কে মাতিছে? 18,000। 18,000 টাকা। 18,000 টাকা, 8 টাকাও নাই নি এখন? 700 আছে খালি। খালি 700 আছে। আর তোর বাকি টাকা নাই? জি, নাই। ইয়ে কই? বিলাল ভাই। ও, বিলাল ভাই? বিলাল ভাই। ওই আছে, ওই আছে। আচ্ছা। ও, আপনি কত দিয়া? মানে 5,000 টাকা দিন। আচ্ছা, ঠিক আছে। 5,000 টাকা দিবা। ঠিক আছে, আমরা 10,000 টাকা দিমু। 15,000 টাকা হয়ে গেল। আর ইনো গেলে পাইবা বাকি, হ্যাঁ? আর বাকি ওই 10,000 টাকা দিল। আচ্ছা। তো এক কাম করো না, কত শর্টেজ রইছে? 18,000 লাগে। হ্যাঁ। 3,000 শর্টেজ রইছে। এই, ও, তে আমরা ঠিক আছে। অ্যাডভোকেট আব্দুল সবুর তাওদার পক্ষ থেকে 3,000 টাকা দিলাম। আচ্ছা, ঠিক আছে। তোমাদের পুরা হয়ে গেছে তো? আমাদের আমার পক্ষ থেকে আরো 3,000, তোমাদের খরচ পুরো হয়ে গেছে। 10,000 টাকা আমরা বরাক কণ্ঠ থাকি, 5,000 টাকা তার পক্ষ থেকে, 15,000। আর 3,000 টাকা আমাদের সবার পক্ষ থেকে, ঠিক আছে? 50 দিন। ঠিক আছে। আল্লাহ শুকরিয়া আদায়, বরাক কণ্ঠ এমন টাইমে আইছো, আরে এখন মামলা ডিটেইলস দিতে হবে, ডিটেইলস। এটা প্রচুর জিনিস, আর ইনশাআল্লাহ তান প্রায় ভিডিও আমরা দেখি, আর কুইমাতে গেছেন, ইনশাআল্লাহ কুইমাও দেখছি, বড় মানে একটা ফুর্তি লাগছে। আর ফ্লাডর টাইমে ওলা সাহায্য বা নাও দিয়া মানুষ বাড়ি বাড়ি গিয়া দিছইন। আর ইনশাআল্লাহ আমরা চেষ্টা করতাম, অ্যাকাউন্ট নম্বরটা দিয়া দিছইন, আর আমরা যত পারি তাদের অ্যাকাউন্ট নম্বর আমরা দিতাম। একটা আমরা খুশি করি, বুঝছেন? আল্লাহ কাছে দোয়া করা দরকার যেন ওরা আল্লাহ আমরা এক মুখা দিছইন দিনর খেজমত করার লাগিয়া। আর ইনশাআল্লাহ আমরা চেষ্টা করবো যত পারি ইনশাআল্লাহ তার অ্যাকাউন্টে আমরা দিতাম। আর যেবলা দরকার পড়ে ইনশাআল্লাহ কইবা। জি, ইনশাআল্লাহ। আর আমার ফুর্তি লাগছে যে আপনারা আইছইন, বুঝছেন? আসসালামু আলাইকুম। মানে বেশ ভালা লাগছে, মানে আরো আপনারা বহুত কিছু আমরা হেল্প আরো প্রায় সময় পাইছি, আর আমার খাস করি বহুতই ভালা লাগে। আর মোটামুটি আল্লাহর হুকুম সবরে আমরা জানে হাতে আল্লাহর সবচেয়ে রাখতো, আর ওলা সব মিলেমিশে থাকতাম আল্লাহর হুকুম। এই জন্য আমরা যে টোটাল 18,000 টাকা আমরা কালেকশন হয়ে গেছে, এক কাম করুন যে আরো 1,000 টাকা দিলে আমি দিমু আপনারে। ওগুন তুমি রাস্তাত ভাত খাইলি, হ্যাঁ? কে যাইবা লগে? ওগুন রাস্তাত ভাত খাইলি, আর ওগুন রাখি দেওয়া জাগাত যাওয়ার পরে গাড়ি ভাড়া দিয়ে 18,000 টাকা পুরা আছে, বুঝছেন? তো রাস্তা দিয়ে যেন দরকার পড়ে দিয়া দিয়া তোমার টোটাল তো তেলে সবটা মিলাই তো 18,000 টাকা, হ্যাঁ? তো যাও আল্লাহর আল্লাহ, আমরা তো ওখানে আছি, নাইলে তো বাড়ির জনাজা শুরু করলাম মানে। তো দোয়া রইল, আল্লাহ ভালা ভালা নিয়া পৌঁছে গেল তোরে। খবর পাইছি ওরা মানে। আজকে মানে কুইমা থাকি আইয়া সন্ধ্যার সময় আজি মাগরিবর নামাজ পড়ছি নিউ মার্কেট মসজিদো। ওই নিউ মার্কেট খালি মার্কেটো ঢুকছি, ঢুকিয়া মোটামুটি কয়েকজন ভাইর লগে দেখা করছি। পরে দেখছি আরো অনেক ভাই দেখা করা, তাই তারা দেখা করার সুযোগ করতাম পারছি না। এর আগে আমরা খবর পাইলিছি যে ইনো একটা অঘটন ঘটছে। তো আমরা তাড়াতাড়ি আমরা আইছি, আমরা সঙ্গে আইছইন আরো ভাইয়াইন, তান তান সংগঠনর থাকি তান তান মাতিবা, দুই একটা মাত মাতইন। আমরা শুক্রিয়া বরাক কণ্ঠ টিমরে, যে তাইন আমরা ভিজিট, আমরা দেখাত আইয়া এক বাড়িগ্রামর এক মানষর অঘটনর খবর পাইছইন, যেন তাইন মারা গেছইন কুনু এক অ্যাক্সিডেন্টে। খবর পাইয়া যেন অ্যাম্বুলেন্সর পয়সা ফুরের না, প্রায় 18,000 অফুরন আছলো। তখন আমরা new market secretary সাব প্লাস মুসলিম কাউন্সিলর আমরা হুসেন ভাই, তাইন যেন সারা আমরা সহযোগিতায় বরাক কণ্ঠর তরফ থাকি 10,000 দিছইন, ডিমাপুর মুসলিম ইউথর তরফ থাকি 5,000 টাকা দেওয়া অইছে, আর আমরার বরাক ভ্যালির কৃতি সন্তান আব্দুল সবুর তাওয়াদারর পক্ষ থাকি আরো 3,000 টাকা দেওয়া অইছে, দিয়া তারা 18,000 ফুরাইয়া অ্যাম্বুলেন্স বিদায় করে দেওয়া অইছে। 1,000 টাকা রাস্তাত খাওয়ার লাগি দেওয়া অইছে। আরো 1,000 টাকা রাস্তাত খাওয়ার লাগি দেওয়া অইছে। 11,000 টাকা দিছি। আর শুক্রিয়া বরাক কণ্ঠ টিমরে, শুক্রিয়া ডিমাপুর মুসলিম কাউন্সিল, আর খাস করিয়া নিউ মার্কেট মসজিদর সেক্রেটারি সাব, তাইনে বহুত মেহনত করিয়া আজকে তারারে বিদায় দেওয়া অইছে। তো আপনারা দেশো যারা, যে ভাইয়াইন যারা আছইন, আপনারা ইখানো মানে যাওয়ার পরে আপনারা ওখানো সহযোগিতা করবা। ইখানো যতটুকু করা লাগে, ভাইরে দাফন করতে সময় যতটুকু যতটা করা লাগে আপনারা করবা। তো আপনারা নিশ্চয় জানতে পারছেন কিরকম ঘটনা অইছে। তো এখন আমরা একটা রিকোয়েস্ট করি আর এই ভিডিওর মাধ্যমে ভিউয়ার্সরে, মোটামুটি ডেড বডি লিয়া অ্যাম্বুলেন্সটা সকালের দিকে ধরিলাইন 3টা থাকি 4টার ভিতরে গিয়া বাড়িগ্রাম পৌঁছি যিবো। তো যেহেতু আমরা এখন ইখানো ডিমাপুর আছি, ইখানো আমরারে সবে সহযোগিতা করছইন করিয়া আমরা মোটামুটি ইখান থাকি অ্যাম্বুলেন্স উঠাইয়া দেওয়া অই গেছে। হিখানো আপনারা যেউ বা যারা আছইন, ভিডিও যারা দেখরা, আপনারা হেখানো একটু সহযোগিতা করবা। Thank you.